প্রিয় ভিউয়ার্স, এখন আজান পড়ছে, এশার আজান পড়ছে। আর এশার আজান পড়লে এই মাছ বাজারর নিয়মটা অইলো গিয়া আপনার যে আজান পড়ি গেলে ইখানো মাছ ব্যবসায়ী যারা আছইন তারা কেউ বিজনেস করতা পারতা না, হকল যাওয়াগি লাগবো। তো যেহেতু এখন আজান পড়ছে, আপনারা দেখবা আস্তে আস্তে যারা মাছ ব্যবসায়ী, যারা ভাইয়াইন আছইন, তারা আস্তে আস্তে হকল যাইবাগি। লাইট অফ অই গেছে, তার মানে হকল অখন যাওয়ার কথা, যাইবাগি। তো এখন দেখো আস্তে আস্তে সম্পূর্ণ বাজার খালি অই যাইবো। আবার লাইট আইছে, মানে সিগন্যাল দেওয়ার না ইটা। অলরেডি অনেক ব্যবসায়ী ভাই যাইরাগি মাছ থইয়া, মাছ গুড়া লাগে না, যেলা আছে ওলা থইয়া যাইবাগি। সো আমরা এখন মাঠো লামলাম, আজান পড়ছে, তারা যাইবা, দেখি তারারে মাতাই। এখন তো আজান পড়ি গেছে বা, যাওয়ার কথা নায় তুমরার? অইতো না। হ্যাঁ। এখন তো আজান পড়ি গেছে না নি বা? আপনারা কিতা এখন যাইবা নি না মাছ বেচা বন্ধ? কত সময় লাগি বন্ধ? নমাজর টাইম পর্যন্ত। আচ্ছা, এরলাগি তারা সকলে যাইরাগি। ইটা গুড। আসলে খুব, হ্যাঁ? আচ্ছা, আচ্ছা। ভালা তো। তোমার নি, তোমার? তোমার তো আজান পড়ি গেছে না নি? এখন তো আজান পড়ি গেছে না নি? এখন তো মনে হয় বিরতি তুমরার। এখন তো মাছ বেচাও যাইতো না। ঠিক আছে। তো ভিউয়ার্স, আমি আটি আটি আপনারে দেখাইতে নমাজর বিরতি দেখউক্কা। অনেক বড় বড় মাছ থইয়াও তারা গেছইন গি। দেখউক্কা। যেলা মাছ আছে, ওলা মাছ থইয়া গেছইন গি তারা। এখন তো আজান পড়ি গেছে না নি বা? সো দেখউক্কা, কেউ নাই, যারা মাছ ব্যবসায়ী আছইন, কেউ নাই। সকল গেছইন গি, যে যার মতো দোকান থইয়া যেলা আছে, ওলা মেলাইল থইয়া গেছইন গি। মানে এখন কেউ মাছ বেচতা পারতা না, মাছ বেচলে তারার উপরে জরিমানা অইবো। একজন ভাই দেখরাম যে তাইন ইয়া কররা। মাতাই আমরা তানরে। আজান তো পড়ি গেছে না নি বা? আজান তো পড়ছে এখন, নায় নি? মানে তো বিরতির সময় নায় নি এখন? 200 টাকা লস দিলে ভালো কিছু না। এলা বুঝো। ও, আঙ্গারা 200 টাকা কেজি দিব না, আঙ্গারা 200। 200 নাই, 200 টাকা কেজি দিব। ওই না, বিশ্বাস কথা, বিশ্বাস কথা। তো ভিউয়ার্স, এই আইনটা, নিয়মটা আসলে খুবই ভালা লাগছে আমার। জানি না আপনার কাছে কিলা লাগছে। কয়টা? দুইটা নাই। তারও 10 কেজি রইছে তো, 60 কেজি। দুইটা আড়াই হাজার আমি আইলাম, আমারে কইলো আর না। আচ্ছা, বুঝলাম। এখন তো আজান পড়ছে, আজান পড়ার বিরতির সময় কেউ মাছ বেচইন তে তারার নিয়ম কিতা, শাস্তি কিতা? 500 টেকা জরিমানা। আর কুনতা নি? বহিষ্কার। পারতা নায় আইতা, নায় নি? না, তাইন বেচরা না। উঠে যাও কি? হয়, এটা খুব একটা ভালা কাজ। আজানের সময় মাছ বিক্রি বন্ধ, এটা একটা সুনাম। জি, জি। আমরা ওটা হুইন্নাও আইছি। জি, জি, না, ঠিক আছে। ইয়ার আজান পড়ি গেছে, সব ব্যবসায়ী গেছইন কিছু, যে একজন বাদে। তাইন এখনো দাম দর কররা। ভাই, আমারে লন্ডন পাঠাইছে। রাস্তা বাজার নিরাই। সেটা খুব ভালা পদক্ষেপ যে আজানের সময় সব শেষ। এটা সুনাম কিন্তু অর্থ এলাকাত ছড়াই গেছে। এটা সুনাম অর্থ এলাকাত যে আজানের, বাড়ি গোয়ালাবাজার। কোন গ্রাম চিনইন গোয়ালাবাজার? জি। জি, জি। অক্টো মানে সকলের মুখে মুখে হুনছি, হুইন্না আমরা আইছি। আসলে সব ব্যবসায়ী গেছইন গি, বাট একজন বাদে, এন হয়তো আমার লাগি মাছ বেচতা পারে না। আপনারা দেখরা যে লাল যে শার্ট পিন্ন। তাইন এখন রইছইন দুইজনের কান্দা কাছে। আসলে এটা সুনাম নষ্ট না করাটা ভালা, আমি মনে করি ভালা, গুড। কারণ বিগত এই যে তাজপুর বাজারর যেটা সুনাম যে আজানের সময় মাছ বেচা বন্ধ, সো আসলে দুই একজনর লাগি আমি চাই না এই সুনামটা কেউ নষ্ট করুক। আর যদি না আমার ভিডিও কেউ দেখে থাকেন, তাহলে দয়া করে এগুলো করবা না, কারণ এই যেটা সুনাম, এই সুনাম অর্থ এলাকা ছড়াইয়া পড়ছে, অর্থ এলাকার এটা সুনাম ছড়াইয়া পড়ছে, যার কারণে সো এটা সুনাম আমি চাই না কেউ নষ্ট করুক। So viewers, শুনে। যেউ কাজ করবা, আজানের সময় যাইবা গি দয়া কইরা। তো আইবা না, বেচবা না। মানে আইবা, ঠিক আছে, আজান 10-15 মিনিট পরে ঠিক তারা মাছ আগের মতো বেচবা। সো ভিউয়ার্স, এই যে নিয়মটা দেখে খুব ভালা লাগলো। আমি আশা করি এই নিয়মটা সকলে রক্ষা করবা, সকলে নিজ নিজ দায়িত্ব থাকি নিয়মটা পালন করবা। সো আমরা আপাতত তাজপুর বাজার থাকি বিদায় নিমু কি। আপনারা সকল ভালা থাকবা। আর সে তাজপুর বাজার হলো সকলে দোয়া করবা তারা যাতে আরও উন্নত হয় বাজারটা, কারণ এই উসিলে নামাজের টাইমে কেউ নাই, সকলে গেছইন গি। আসলে এটা গুড একটা কাজ আমি মনে করি। সো ভালা থাকবা, আর তাজপুর থাকি বিদায় নিই আমরা। আসসালামু আলাইকুম।